మధ్యప్రదేశ్లో విషపూరితమైనటువంటి దగ్గుమందు తీసుకోవడం వలన 20 మంది అభం శుభం తెలియని చిన్నపిల్లలు చనిపోయారు. ఇంకొక 5 మంది చిన్నపిల్లల యొక్క పరిస్థితి విషమంగా ఉంది. అసలు ఈ పరిస్థితి ఎందుకు వచ్చింది? అసలు ఈ దగ్గుమందు ఏంటి? ఏ కంపెనీ తయారు చేసింది? ఇది ఎక్కడిది? దీనికి పర్మిషన్ ఎవరిచ్చారు? ఈరోజు 20 మంది చిన్నపిల్లలు చనిపోయారంటే వారి చావుకి బాధ్యత ఎవరు తీసుకోవాలి? నేను మీ రామ్దాస్. ఇటువంటి విషయాలని మీకందరికీ తెలియపరచడమే నా యొక్క ముఖ్య ఉద్దేశం, ఈ ఛానల్ యొక్క ముఖ్య ఉద్దేశం. ఇంకా మీరు ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్. వీడియోలోకి వెళ్తే మధ్యప్రదేశ్లో 20 మంది చిన్నారులు ఆల్రెడీ చనిపోయారు. ఒక దగ్గుమందు కోల్డ్ రిఫ్ ఈ దగ్గుమందు యొక్క పేరు. ఈ దగ్గుమందు తీసుకోవడం వలన 20 మంది చిన్నారులు ఆల్రెడీ చనిపోయారు. ఇంకొక 5 మంది పరిస్థితి విషమంగా ఉంది అని మధ్యప్రదేశ్ యొక్క హెల్త్ మినిస్టర్ అలాగే డిప్యూటీ సీఎం కూడా కన్ఫర్మ్ చేశారు. ఈ కోల్డ్ రిఫ్ అనే దగ్గుమందుని తమిళనాడులోని శ్రీసన్ ఫార్మాస్యూటికల్స్ అనే ఒక కంపెనీ తయారు చేస్తుంది. కాంచీపురం దగ్గరలో వీళ్ళ యొక్క ఫ్యాక్టరీ ఉంది. ఆ ఫ్యాక్టరీలో ఈ దగ్గుమందు అనేది తయారు చేయబడింది. అసలు ఆ ఫ్యాక్టరీ యొక్క పరిస్థితులు ఏంటి? వాళ్ళు ఎటువంటి కెమికల్స్ యూజ్ చేశారు? అసలు ఈ దగ్గు ఎందుకింత ప్రమాదకరంగా తయారైంది? అక్కడ కంపెనీలో ఉన్నటువంటి పరిస్థితులు ఏమిటి? ఈ తర్వాత చూద్దాం వీడియోలో. ఎప్పుడైతే మధ్యప్రదేశ్లో ఇలా పిల్లలు చనిపోతున్నారు ఈ పర్టికులర్ దగ్గుమందు తీసుకోవడం వల్ల అని గవర్నమెంట్కి తెలిసిందో, ఇమ్మీడియట్గా అన్ని స్టేట్స్లో ఆల్మోస్ట్ అన్ని స్టేట్స్లో ఈ దగ్గుమందుని కోల్డ్ రిఫ్ అనే ఈ దగ్గుమందుని ఆల్మోస్ట్ అన్ని స్టేట్స్లో బ్యాన్ చేశారు. అసలు ఈ మందులో ఏముంది, ఎందుకు చనిపోతున్నారు అని టెస్ట్ చేసినప్పుడు వీళ్ళకి తెలిసింది ఏంటంటే డైథీలియన్ గ్లైకోల్ DEG అనే ఒక కెమికల్ అనేది ఈ యొక్క టానిక్లో ఈ యొక్క సిరప్లో ప్రమాదకర స్థాయిలో ఉందంట. తీసుకోవాల్సిన దానికంటే అంటే ఎంతైతే పిల్లలకు అవసరమో దానికంటే చాలా ఎక్కువ రెట్లలో ఉండడం వలన ఇది తీసుకోవడం వలన పిల్లల్లో కిడ్నీ ఫెయిల్ అయ్యి పిల్లలు చనిపోతున్నారంట. ఎప్పుడైతే ఇలా రిజల్ట్స్ వచ్చాయో ఈ మందు తీసుకోవడం వల్ల చనిపోతున్నారని మధ్యప్రదేశ్ గవర్నమెంట్ అక్కడ ఒక డాక్టర్ని అరెస్ట్ చేసింది. అలాగే డ్రగ్ ఇన్స్పెక్టర్స్ని డ్రగ్ కంట్రోలర్స్ని కూడా వాళ్ళు సస్పెండ్ చేశారు. అలాగే ఒక స్పెషల్ ఇన్వెస్టిగేషన్ టీమ్ని SITని ఫామ్ చేసి దీనికి విచారణకి ఆదేశించారు వాళ్ళు. అలా SIT టీంని స్పెషల్ ఇన్వెస్టిగేషన్ టీము తమిళనాడు గవర్నమెంట్ అప్రోచ్ అవడం వలన, ఎందుకంటే కంపెనీ అనేది తమిళనాడులో ఉంది కాబట్టి వాళ్ళు తమిళనాడు గవర్నమెంట్ అప్రోచ్ అవడం వలన తమిళనాడు పోలీసులు తమిళనాడు గవర్నమెంట్ కలిసి ఈ యొక్క కంపెనీ ప్లేస్ కాంచీపురం వెళ్ళినప్పుడు వాళ్ళు ఆ పరిస్థితులు చూసి ఆశ్చర్యపోయారు. ఎందుకంటే ఆ కంపెనీలో పాటించవలసిన కనీసమైనటువంటి నాణ్యతను కూడా వాళ్ళు పాటించలేదంట. మెటీరియల్ సోర్సింగ్ దగ్గర నుంచి ఈ ప్రోడక్ట్ ఏదైతే ఉందో సిరప్, ఆ సిరప్ బయటకు వచ్చేంత వరకు ఏవేవైతే ప్రాసెస్లు ఉన్నాయి అవి గవర్నమెంట్ చెప్పిన విధంగా ఏదైతే ఫాలో అవ్వాలో అవి ఏవి ఫాలో అవ్వలేదంట. చిన్నవి పెద్దవి పక్కన పెడితే క్రిటికల్ మరియు ఇంపార్టెంట్ స్టెప్స్ ఉంటాయంట ఈ సిరప్ తయారు చేసే విధానంలో. ఆల్మోస్ట్ 364 చోట్ల ఈ స్టెప్స్ అనేది డిఫాల్ట్ తప్పున్నవి అని చెప్పేసి అక్కడ చేసినటువంటి ఇన్వెస్టిగేషన్ టీము బయటకు చెప్పింది. ఇంకొక ఆశ్చర్యకరమైనటువంటి విషయం ఏంటంటే ఇక్కడ ఈ కంపెనీకి ఆల్మోస్ట్ 14 సంవత్సరాలుగా ఎవరే కానీ వెళ్ళి చెకప్ చేయలేదంట. ఏంటి ఈ కంపెనీ ఎలా పనిచేస్తుంది, వీళ్ళు నాణ్యతమైనటువంటి మెడిసిన్ ఇస్తున్నారా లేదా అనేది ఇంతవరకు 14 ఏళ్లలో ఎవ్వరూ చెక్ చేయలేదంట. అటువంటి దారుణ పరిస్థితుల్లో ఈరోజు మనం ఉన్నాం. దీనికి తమిళనాడు స్టేట్ గవర్నమెంట్ రెస్పాన్సిబుల్లా లేకపోతే మన సెంట్రల్ గవర్నమెంట్ రెస్పాన్సిబుల్లా, అసలు ఆ కంపెనీ వాళ్ళే రెస్పాన్సిబుల్లా అనేది మీరే అయితే చెప్పాలి దీన్ని. ఇక ఈ కంపెనీ విషయానికి వస్తే రంగనాథన్ ఒక 73 ఏళ్ల ముసలి వ్యక్తి ఈ కంపెనీ యొక్క ఓనర్. తను రీసెంట్గా కూడా చాలా స్టేజ్ల మీదకి ఎక్కి చాలా
కంపెనీ ఎలా స్టార్ట్ చేయాలి, ఎలా అభివృద్ధి చేయాలి, ఎలా మనం మెడికల్గా తయారు చేసుకోవాలి, ఏదేదో చెప్పాడంట. అంత యాక్టివ్గా ఉండే మనిషి. కానీ ఈరోజు ఈ సమస్య జరిగినప్పుడు అధికారులు ఎవరైతే వెళ్ళి చెక్ చేస్తున్నారో అక్కడ ఎంప్లాయీస్ లేరు. ఈ కంపెనీకి రెస్పాన్సిబుల్గా ఉండాల్సినటువంటి పెద్ద పెద్ద పొజిషన్లో ఉండేటువంటి వారు ఎవరూ లేరు. మొత్తం ఖాళీ చేసి పడేశారు. ఇప్పుడు అక్కడ ఒక సెక్యూరిటీ గార్డు ఉన్నాడంట. ఎవరన్నా వెళ్ళి అడిగితే ఆ సెక్యూరిటీ గార్డు ఈ కంపెనీ యొక్క లాయర్ ఉంటాడుగా, ఆ లాయర్ అడ్రస్ చెప్తున్నాడంట. అక్కడికి వెళ్ళండి, మా లాయర్ ఉంటాడు, మాట్లాడుకోండి అన్నట్టు. అధికారులందరూ ఇప్పుడు ఈ రంగనాథన్ అనే వ్యక్తి గురించి వెతుకుతున్నారు. అతనైతే ప్రస్తుతానికి పరారులో ఉన్నాడు. ఈ మొత్తం విషయంలో తప్పు ఎవరిది? రెగ్యులేషన్స్ పాటించకుండా మందులు తయారు చేసినటువంటి ఆ కంపెనీదా? వాళ్ళు తయారు చేస్తున్నారా లేదా, కరెక్ట్గా ప్రామాణికంగా చేస్తున్నారా లేదా, నాణ్యతగా ఉందా లేదా అని చూడవలసినటువంటి గవర్నమెంట్దా? ఇవన్నీ కరెక్ట్గా డ్రగ్స్ని సర్టిఫై చేసి మార్కెట్లోకి తెచ్చినటువంటి డ్రగ్ ఇన్స్పెక్టర్స్దా? లేదు వీటిని వాడండి అని చెప్పిన డాక్టర్స్దా? ఇంకా ఇవేవి కాదు అంటే అభంశుభం తెలియని ఆ చిన్నపిల్లలదా? ఎవరితో మీరే కమెంట్ చేయండి. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ ఫర్ వాచింగ్. ఇటువంటి మరిన్ని వీడియోలతో మీ ముందుకు మళ్ళీ వస్తాను. థ్యాంక్ యూ సో మచ్.